ส่วนจำกัด NYT เสนอ หมอลำอินเตอร์มาตรฐานผลงานเบรกไม่หยุด นกยูงทอง สุริยนต์สนธยา รับประกันคุณภาพ ลำเรื่อง สาวไต้หวัน จั่งมาเตืองสิอ้อยคืนดอกนาง พวกสูนี่บ่ต้องมาแอ่วเอิ้นอ้อนอ้อยให้คืนกลับ ชาติโตนี้ผัวยอมรับอยู่ไสเขานำง้อ สูมาซาพาปานนี้ผัวป๋าหนีจั่งโอ้อาว บาดผัวมาติดสาวจั่งน้ำตาอาบแก้ม แถมซ้ำยังทุกข์จน บ้านเรือนของกูนี่ต้อนรับเฉพาะคนที่มีเกียรติและศักดิ์ศรี ไพร่สถุลอย่างพวกแกน่ะ ไสหัวลงเฮือนไปให้พ้นเลยทีเดียว ไป เจ้าเป็นหยังแม่ เจ้าแน่ใจบ่ว่าเจ้าจะจัดการเองได้ แก้วให้เวลาเจ้า 2 นาที ไปเคลียร์มันเรียบร้อย แก้ว ปาด ไปหาพ่อมึงไปบักหล่า อีเซน เซน เอ้า มึงเอานำผัวจักคำเนี่ยไปหยัง มึงจะจืดหายจืดขาดกันเลยเถาะ พี่แม่ พี่แม่เป็นหยังจั่งปล่อยให้เขาด่าลูกกับเมียแบบนี้ แสน ฟังเอมี่ก่อนแสน พาลูกกลับบ้าน เบิดเวลานาทีหนึ่งแล้ว ปานไหนสิเคลียร์กันเรียบร้อย รีบๆ เลยทีเดียว รีบๆ เลยทีเดียว พี่แม่ พี่แม่ แสน ฟังนะแสน ครั้งนี้คงเป็นครั้งแรกและครั้งสุดท้ายที่แม่สิบอก พาลูกกลับบ้านซะไป พี่แม่ เอมี่ตัดสินใจดีแล้วจะลงบ้านมา คิดให้มันดี อยู่กับแสนหลายปี ทรมานและทุกข์หนักในหัวใจของเอมี่คนเดียว เอมี่เบื่อ เอมี่เกลียดความจน ไปนอนคิดมันดีๆ ระยะปีกว่าที่แสนอยู่กับเอมี่ ที่เอมี่อยู่กับแสน เคยความสุขเอมี่ได้บ่ ฮะ บ่เลย โอ้ย โอ้ย มันไข้ มันป่วย โอ้คัก ใจคอเดี๋ยวนี้มึงสิสี่คนป่วยซะบ่ นั่นแหละ หากฮู้ตัวว่าตัวเองบ่มีสมบัติเพียงพอแล้วก็พาลูกกลับบ้าน มานี่มานัด พาแม่กลับบ้านไป พอบ่ขึ้นไปดอกไป พี่แม่ แทบสิเป็นลมสิ้น หูได้ยินผัวมาว่า แทบบ่เชื่อในสายตา ผัวหนีมาเอาเมียน้อย อ้อยได้กะบ่คืน คนนินทากล่าวปืน เมียขมขื่นดอกทนอู้ คันแม่นผัวซังทุกข์ สิบ่นำมาเอิ้น น้ำตาของแกมันแปดเปื้อนบ้านเรือนของฉัน ไสหัวแกกลับบ้านไป มันโสโครก มันแปดเปื้อน แก้ว เขาจะกลับบ้านแล้วนะ ปล่อยมันไปเดี๋ยวนี้ ปล่อยมันไป ปัญญาหมากินความคิดคนละละ นี่จะเป็นคนนายหลายซะ คนนายบักมี คนนายบักมี เขาเว้าหยังฟังเขาเบิด เขาเว้าหยังฟังเขาเบิด หูเบาหายหูเบาขาด พ่อแม่มันสีกันว่าใส่ตุ้มหูหรือไรล่ะ โอ้ มันมาหนักกว่าจักเม็ดซ้ำซะเลยเดี๋ยวนี้ ลูกเมียเพียคนมันไปสิเลี้ยงไว้ถ่าว่า มันไปสิเลี้ยงไว้ถ่าว่า อันนี้หาแล่นต่ำลักหัวมันก็คือกันนี่ กินผัวคนนี่กินแสบกินนัว 10 แม่ครัว 20 แม่ครัวก็บ่ท่อคุยผัวคนดูเลยล่ะ เว้าหยังเขาก็บ่อิ่มบ่เต็มซะ แล้วก็เว้าซะเถาะ เป็นไห้เป็นหื่นซะ มักผัวคนมักไห้มักขาด มักบ่เงยคอเงยคาง มักไห้มักขาด มักเจ็บมักจม มัก อีแม่น โอ้ย กูจะหา ผีน้องมึงลงเฮือนกูหนีเบิดแล้ว มึงสิมานั่งจ่มหาสวรรค์วิมานอยู่บ่นี้ โอ้ย กูว่ามันกูอยู่ผู้เดียวนี่ล่ะ ไสหัวมึงลงเฮือนกูไปเดี๋ยวนี้ ใส่จังหันอีห่าหม้อน้ำแข็งใส่ ฮะ อย่ามาโยกโย ลงไปเดี๋ยวนี้ โยกโยจังได๋ กูนั่งเว้าแล้วกูบ่ได้โยเว้านำมึงเด่น ฮะ มึงอยากวอนแม่นบ่ ลงเฮือนกูไปเดี๋ยวนี้ ลงเฮือนกูไปเดี๋ยวนี้ อันอยู่ใส่เฮือนมึงหยัง กูถามแหน่เถาะ ฮะ อีเปรตเอ้ย กะมองมึงนั่งอยู่นี่เฮือนกู อีเปรต อีขี้ปึก อีแป้น ห่านมาล่ำจวนนี่ โอ้ย กูอยากอายประชากร อีห่ากินข้อกินข้างมึง มึงอย่ามาหาตั๋วเพิ่น มีแต่หัวเปรตไปแล้ว อย่าโทษหรือเพราะว่านั่งฟังหมอลำอยู่นี่ มึงอย่ามาหาตั๋วเพิ่น ห่านหมอลำใครก็รู้ กูอยากอายประชากร อันห่านหมอลำกะหังว่า มึงมาตั๋วเพิ่นหยังอีห่ามึง เอาไว้อีแป้น ฮะ สร้างเวทีขึ้นมาปั๊บ กูสมมุติเอาเลย หม่องนี้เป็นเฮือนกูแต่เพียงผู้เดียวเว้ย เอา เบิดวังกูหน้าด้านกว่าหมู่ที่สุด ปาด เพราะจังซั่นแล้ว หม่องนี้จังเป็นเฮือนกูแต่เพียงผู้เดียวเว้ย ปาด รู้แล้วก็ไสหัวลงเฮือนไป อันเว้าเดี๋ยวนี้มึงสมมุติเอาผู้เดียวบ่เดี๋ยวนี้ฮะ เออ บัดกูเลยหั่น มึงกูสิไปสมมุติเอาใส่หั่น กูเลยหั่น ฮะ หม่องไหน หึ เมรุ เมรุสถานเดียวหม่องกูไป กูบ่ไปแล้ว อีห่ากินข้อมึง กูย้านผีหลอก มีแต่ผีสิย้านมึงเดี๋ยวนี้ ไป ลงเฮือนกูไปเดี๋ยวนี้ อีผีปลอบ ไป เฮ้ย กูนายหลายซะ ไปลงเฮือนกูไป อย่าให้กูได้โมโหหลายกูนี่ ไป โอ้ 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 เป็นไห้เป็นเฮือนคักจ้ะ นี่กูถามมึงแหน่เถาะ เป็นหยัง มึงก็สมาเว้าม่วนปากเป็นแท้วะ ฮะ ให้กูถามแหน่เถาะ มึงแกไปเป็นแม่ยิ่งแม่ยั่งไม้กระถางก้นหัว ก้นขั้วลงหลัง ตีนจางปะหอสอพ่อซับสอด ทุกข์กระหม่อมหอดมึง มึงตายเลยล่ะ มึงสามารถกระลอกกูเหลือจังเหรอ ถ้ามึงบ่หุบปากกูจะฉี่ปากมึงออกนะ เป็นไห้เป็นเฮือนคักซะ กูไสหัวมึงลงเฮือนกูไปเดี๋ยวนี้ อีหน้าหมู หึ โอ้ อีหูเบี้ยว หึ อีหน้าหมี อีหีตี เอ้ย ตายเดี๋ยวนี้ กูว่าหีตีมึงเกลียดบ่ บ่หุบปาก กูว่าหีตีมึงเกลียดบ่ สมบัติพ่อแม่กูให้มาชุดแพงปานใดกูก็ซื้อหุ้มห่ออีสันดาน มึงอย่ามาตั๋วกู กางเกงในมึงตัวละ 5 บาท ชุดนี้กูซื้อ 5,000 อีเปรต ตากูตาแมคโคร ตาแม็กซี่ ตาห้างสรรพสินค้าคักๆ มึงอย่ามาตั๋วกูนะ มาซาซ้ำนี้ล่ะ ซ้ำพ่อ ซ้ำหยัง ตามึงคือกันกับเอารถแมคโครจกอีปอบ อุ้ยแต่ฮะ แม่นความมัน ไป ถ้ามึงบ่เซาเว้ากูจะฉี่ปากมึงออก กูสิคือกันนี่ ฮะ จารึกใส่มันสมองเน่าๆของมึงไว้ จารึกหยัง เอาบ่มากูตีหู ว่าคนอย่างกูนี่ คนอย่างกูนี่ เออ เอาบ่มา มีหีติดตัว เท่ากับมีรถทัวร์ 10 คันว่าอีเปรต ปาด สั่งไว้ ปาดจิโท ปาดจิโท พุทโธพุทธังกะละมังไม่ขั้นปิด ปาดจิโท มึงจะมาตีราคาหีสูงปานนั้นอีหล่ะ ก็ของกูมีราคาไหมล่ะ มึงอย่ามาตีราคาหีสูงปานนั้น คันว่าจังสั่นนั่งสาบลาบสิมีหม่องจอดบ่ซั่นนะ หึ จอด ให้กูถามมึงแหน่เถาะ ฮะ มึงจะมากระลอกกระเดือเถอะวะ เป็นหยัง อีขี้เย็ด อีขี้เย็ดดอกทอง อีขี้เย็ด อีขี้เย็ดดอกทอง พรุ่งนี้กูจะไปศรีสะเกษ พ่อมึงตายอยู่ศรีสะเกษ มึงจะสิไปศรีสะเกษ พรุ่งนี้กูจะไปร้อยเอ็ด สิไปก็ไปแต่แม่มาบอกกูมันสิแตกอีหยัง กูจะไปซื้อเบ็ดมาทกหีมึงนั่นล่ะ จำนานว่าบ่สะอาง ไปเฮือนยาละกลับ บ่ทันนานลูกชายหลับ ข้าวตึงหูน้อย ไปหาแนวกินไว้ถ่าลูกจักบาท คนยืนคอยมาลือลั่นโซกันอยู่ทางห้อม ว่าแม่คำพร้อมเอาชายสู้ผู้อื่นเขา ฟังเสียงคนนั้นกล่าวเอา ว่าเมียเก่าเขามาหา ลูกก็มานำสอง ย่างยองมานำเอิ้น พ่อเลยเมินบ่ซาซ้ำเวรกรรมผู้เมียเก่า แม่คำแสนเป็นผู้เว้ายามหน้าดอกไล่คืน ลูกทั้งสองพองสะอื้น พ่อขมขื่นบ่ยอมกลับ แม่สั่งเป็นคนลับ ก่อกรรมทำชั่ว ลาวมีผัวบ่ควรแท้หลงทางแวเอาสู่เพิ่น เมียเขานำมากล่าวเอิ้น บ่อายบ้านผู้เพิ่นมอง นี่น้อ แม่มานี่แม่ แม่นหยังลูก แม่กำลังว่าสิแล่นไปซื้อมาม่ามาเฮ็ดให้บักหล้ากินอยู่ แนวบักหล้ามักๆ มาแต่หอพักก็บ่บอกอีแม่จังซั่นตั๊ว บ่โทรศัพท์มาบอกแม่ซะก่อนเว้ย บักหล้า แม่ เจ้าก็เฮ็ดจังซี่ บ่คิดเบิ่งให้มันคัก แม่ไปเอาผัวเขาล่วงเมาแต่ความชั่ว แม่บ่อายคนติผัวหนีบ่ได้หย่า คันแม่บ่อายหมาย่านลูกชายน้อยๆ อายบ้านหมู่เขาได้เป็นหยังแม่ สิไปอยากอายคนเฮ็ดหยังลูก แม่เป็นคนดีจังหยังนี่แม่คำ บักหล้าได้ยินผู้ใดว่า แม่ฮักบักหล้า ฮักพ่อบักหล้าคือหยัง แม่นแท้แม่นอนยามมื้อแลง คิดฮอดพ่อเจ้าผู้อยู่ไต้หวันหลาย น้ำตาแม่ย้อยลงในท้องปอกปอกตั๊วลูก ตอแหลบ่แพ้อีลำยอง เจ้าบ่มีหูติแม่ คนเขาซาเต็มบ้านเต็มเมือง เจ้าหูไปเสียงไว้ไสยังบ่อายคน มึงหยุดเดี๋ยวนี้เด้อบักชำนาญ ให้มึงฟังเดี๋ยวนี้ ก็ซ่างแม่มันเป็นหยัง คันมึงฟังของคนไปอยู่นำเขาแม่ ซ่าหยังซุมซาวบ้านบ่ทำมาหาได้ เขาบ่มีสิจอกหมอหาเว้าแต่เรื่องคนนั่นตั๊ว กูนี่ กูเลี้ยงมึง มึงจะใหญ่ส่ำนี้ คันกูบ่เลี้ยงมึงสิใหญ่บ่ มึงคือสู้ไปหาฟังแต่กับคนอื่นแท้ ฮะ เออ ชำนาญเนี่ยมันชั่ว แต่แม่จะชั่วผัวเขา ปาด มึงปวดดี ทั้งๆ ที่เมียเขาเป็นอาการที่ป่วยหนัก ลูกก็สองคนขาดพ่อ เขาสิอยู่ในสภาพแบบใด แม่สร้างบาป แม่สร้างกรรม เห็นแก่ความสุขเฉพาะตัว ชำนาญบ่อยู่กับแม่อีกแล้ว แม่ระวังตัวไว้โลด มึงสิไปไส ชำนาญไปบอกย่าโลด มึงลองไปบอกย่า กูบ่ฆ่ามึงตาย ม่วนกูก็ซะบ่มีหาจังสิ ไอ้คนจังหวะ มึงสิไปไส ลงมาเดี๋ยวนี้ มาเดี๋ยวนี้ ถ้าย้อนได้เหมือนดังที่คิด จะเอาชีวิตมาเริ่มต้นใหม่ รื่องกัน ผู้จักหนึ่งมานั้นพัดแห่งกันทันสมัย ถูกกับใจคนชมจมน้ำบัดลำแล้ว มีหลายแนวหลายเรื่อง ทำนองเสียงกับแปลกตา แนวหลายคนหลายสร้าง คันจัดสรรก็รู้ได้หวังสู่ดอกแข่งกัน นกยูงทองมื้อนี้นั้นบ่ได้แข่งประชันไผ แล้วแต่คนฟังเป็นว่าสิดีหรือไม่ คันแม่นดีให้จำไว้ บ่พอใจบ่ได้ว่า เงินพ่อแม่มวลศรัทธาบ่ได้บังคับจ้าง บ่เคยอ้างดอกว่าดี ฟังนิทานเรื่องนี้ให้จำที่ภูมิสถาน สำนักงานนกยูงทองให้นั่งของศรัทธาทาน จำไว้เด้อนามบ้าน เมืองอุดรดอกหางาย ตั้งหน้าออกทางหนองคาย สำนักงานบ้านเก่าน้อง ยังคอยท่าน ท่านผู้ฟังอยู่เด้อท่าน ลูกสำราญข้อยเดี๋ยวนี้ลาเมียหนีโดยความห่วง จักห่วงหลังห่วงหน้าหลายเรื่องแต่ข่าวถาม อ่านจดหมายลูกแล้วลางเทื่อก็นอนคิด ย้านแต่เมียของโตไปแต่งองค์ทรงล่าง แม่ก็เที่ยวถามจ่อทางหลานย้านมันต่าง เห็นใส่แหวนใส่สร้อยใจน้อยละฝ่ายโต คิดนำลูกใภ้แม่ใหญ่ ผัวไปนอกไปนาส่งเงินมา แทนที่สิเอามาใส่หนี้ย่า ไปซื้อแหวนซื้อสร้อย โอ้ย มาอวดจะมันอวดหาผู้ใด บัดหนี้ย่าน่ะนะ บ่เอามาใส่จักเทื่อจักยามใดมันสิเอามาใส่ลูกใภ้ก็ได้ โอ้โหพ่อค่ะ เมีย ฮะ เสียง เมีย ซอยจำหน้าเนี่ย เมีย อีแม่กับยายแล้วไล่ตีจำนาน จำนานเกือบมาบ่ได้กับยา ว้าย เว้าอยู่เดี๋ยวนี้แม่ไล่ฆ่าไล่ตีติลูกหล่า ครับ ป๊าด มาสร้างเว้าสร้างว่าแต่ลูกหล่า มันเป็นหยังจั่งตีลูกฆ่าลูก เว้าให้ย่าฟังลูก ย่าสิไปจิกหัวมันเองลูก จำนานจะเล่าเรื่องสู่ย่าฟังครับ เว้ามาลูกหล่า ป๊าด ลูกผู้เดียวมันก็สร้างตีสร้างฆ่าได้แต่ละ จำนานอ้ายนายแทน อ้ายแทนแม่จนดิ้นเหลือง หัวเสียงคนนินทา ซ้ำมาเดือนเก้า แม่มัวเมาบ่มีที่เข้าโลกีดอกปี้ปน ว่ามีอยู่ทั้งคน แม่เอาผัวใหม่สอน ตัณหาอ่อนต่ำไป จั่งใดก็ลูก ผัวปาหนีแม่เล่าอยู่บ่ได้ เอาคนใหม่ขึ้นมาเซ็ง บ่มีเลยความเก่ง ซ้ำผีกาลีบาน เดี๋ยวนี้ทั้งชำนาญ ปานวิญญาณบ่เทียมร่างเดินนำทางคนเย้ยยำ สงสารพ่อผู้เล่าทำ ย้านบ่มีบ่ได้เงินใส่ส่งเมีย ผลตอบแทนบ่เอาเอื้อ เมียพ่อเป็นเมียเขา ผู้มาเอาก็คือหมา ลวงมาบ่มีย้าน มีสันดานตระกูลเฮีย ลูกมาอ่อยทั้งเมีย นำเอิ้นก็บ่อวย ผู้เมียหลังกะทั้งป่วย หนีมามีแม่น้อย ให้คนปล่อยดอกแสงเว นี่น้อง เว้าให้ย่าฟังคักๆ เด้อลูกหล่า ย่า ย่าครับ เดี๋ยวนี้คนซาตึงตึกถล่มบ่มีปาน เออ บ้ามารดาใจรัก ลักเอาผัวน้อย คนที่เอากันนั่นเป็นผัวเขาอีกต่างหาก ชำนาญปากบ่ได้ มารดาไทยยองคอ เดี๋ยวนี้ดังปานเสียงฟ้า ไผได้ยินก็เปิดนาย แม่เราทำชั่วฮ้ายบ่อายบ้านแต่น้อยเดียว ชำนาญบ่ขึ้นมาอยู่ กับแม่ของชำนาญหรอกครับ ชำนาญจะเอาเสื้อผ้ามาอยู่กับย่าครับ ปะโธ่ โธ่ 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 มันคักกว่าหมาพุ้นตั๊ว คันแม่นคือความเว้า มันลักเอาปานนี้ ผัวดีแฮ่งไปใหญ่ ประสาหยังกับลูกไผสิเห็นฮู้ดอกฤทธิ์กู เงินบ่มีจ่ายให้ เอาผัวใหม่เข้ามากก แม่เฒ่าดวงกับปานหมาบ่ด่ามันพ่อน้อย กูสิไปเดี๋ยวนี้ สิเห็นดีอีมวยแก่ เหยียบคอลูกคอแม่ ให้มันนั่งจอกกอกกูฝันพ้อตั้งแต่ดน ชำนาญ ครับ ถ้าย่าอยู่นี่ลูกหลานเด้อ ครับ ย่าจะไปเหยียบคอมันถึงแม่ถึงลูก มันสิเก่งปานใด ปัดโธ่ ย่าครับ ชำนาญจะอยู่เฮือนถ่าย่านะครับ ย่า ถ่าย่าลูกหลานเด้อ ย่าจะไปเหยียบคอมัน ย่าระวังตัวให้ดีนะครับ ย่า ชำนาญบ่เคยคิดเลยว่า ครอบครัวอันแสนอบอุ่นของชำนาญตั้งแต่เก่า จะมาเจอกับปัญหาแบบนี้ สงสารพ่อของชำนาญเหลือเกิน ต้องทำงานหามเช้าหามค่ำ แต่สิ่งที่พ่อได้รับในขณะนี้ คือความเจ็บปวดและความผิดหวัง ถึงอย่างใดก็อย่า แม่คำแก้วก็ยังเป็นแม่ของชำนาญอยู่คือเก่า ขอขอบคุณพี่น้อง ที่รอรับจำนิทาน แฟนที่ยังสงสาร บ่ห่างไล่ล่าจอย บ่หวังค่อยขึ้นบ้านมาในงาน บ่ปล่อยแสง น้ำใจแฟนบ่แห้งแล้ง เพราะคุณเจ้าสิบ่ลืม แสงสุรีแสนปลาบปลื้ม บ่ลืมงามมาลาบ้าน น้ำใจคือสายธาร หลั่งไหลมาตอน พ่อแม่เอ๋ย เดี๋ยวนี้มาถึงหม่อง ชำนาญต้องตั้งหลายเหล่า ครอบครัวแปรเปลี่ยนเก่า พ่อก็หนีจากแล้ว มารดาแก้วเพิ่นหลายลืม นี่นอ มรสุมชีวิตทุกวันนี้สะบักสะบอม แล้วแต่บุญแต่กรรมซัดพากระหน่ำ เราก็ต้องยอม ดังเรือน้อยลอยทะเล อันเหตรมตรอม ต้องสะบักสะบอม บุญเราไม่พร้อมเกิดมาจน บุญเราไม่พร้อมเกิดมาจน ทรมานล้นสวรรค์ทางบน บ้านบ่ได้หนึ่งซอง สองเอาพี่และน้อง สองข้างฮักแพง มีลางเทื่อคือดังฟ้ากันแกล้ง มืดมิดปิดการ ปานใดจั่งสิเห็นหนทาง ปองแปวทางกลุ่ม มรสุมสิ้น ลมปองหายเงียบ ทะเลเรียบก่อนคืน สองข้างฮักเฮา ใจหมองเศร้า ยามเมื่อโดนทุกข์หนัก ความสุขนักมองไม่เห็นแม้เงา ข่าวได้ฟังมีแต่ข่าวเศร้าเศร้า ข่าวว่าเขาจะยื้อแย่งเธอไป ยามกินฉันก็กินไม่ได้ ยามนอนฉันก็นอนไม่หลับ กระส่ายกระสับอยู่ในหัวใจ อิจฉาชีวิตใครๆ ที่เขาภูมิใจราบรื่นดี สองเฮานี่ อันใดเด้น้อจั่งสิพ้อน้อฝั่งสอง ชีวิตเจ้าอย่างบ่มีขึ้นศรัทธา ทุกข์ทางกายแม้นสิเหงื่อใหญ่หนากะสิซอยกันเช็ด อันความเค็มความเผ็ดบ่พบเลยบัดนั้น ไปเป็นบ้านห้องเรือนบ่นาย หัวใจน้องและอ้ายย่อให้แก่กัน มีความสุขสันต์อยู่ด้วยกันมั่นหมาย ใช้ชีวิตบั้นปลายอยู่ด้วยกันหวานชื่น มีปัญหาแก้ช่วยกันทุกวันคืน เหมือนทะเลหมดคลื่น ไม่มีมือที่สาม เข้าใจสุขล้นอยู่ทุกวันทุกวี ไม่เหมือนทุกวันนี้ ไม่มีสุขทุกยาม ปลอดภัยจากเสียงของคนประณาม น้ำใจล้นหลามต้องฝ่ายเข้าใจ ความฝันสิเป็นจริงหรือไม่ ความฝันสิเป็นจริงหรือไม่ หัวใจเดี๋ยวนี้มาเว อยู่กลางทะเล บ่เซา ได้แต่เหงาหัวใจกุ้มๆ มันมรสุมบ่จางได้ ยากแฮง จักว่ายากว่าง่ายแนวใด แล่นนำลูกชาย ว่าสิไปให้ทันมันก็บ่ทันมัน ก็ยังว่า แต่ว่าแก้วก็มานึกอยู่ดอก คันสิไปซอหญ้าอีหลี เชิญมาเลย มันสิแน่ส่ำใด ภาษาหญ้าซื่อๆ แหม อย่างแท้ก็สิมาต่อว่าต่อขานเล็กๆ น้อยๆ คำแก้วเว้าคำสองคำ ภาษาหญ้าซื่อ สิไปทางหลังซะก่อนก็ได้ เฮ้ย ยากแฮง มื้อนี้ลูกไปแล้ว แก้วว่าสิ เฒ่านี่จังใดจังว่า อีคำแก้ว มึงนั่นน่ะอย่าเฮ็ดเมินเฉย มา มาคุยกันเรื่องมันอยากเห็นหู มึงมาทำงามหน้าอีน้ำหมาสัตว์ชั่ว อีหยังเนี่ย ไก่ตาลูกตาผัวมึงไปเฮ็ดจังซี่ เป็นกะหรี่ดอกสังหมา ฮ่า ฮู้ว่าเป็นจังซี่ กูบ่ส่งลูกชายไป เงินส่งมายามใดมึงปังไปหาจ้าง สร้างบ่เอาสากกะเบือในครัวพุ้นมาตำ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 จักบาท ก่อนมึงอดบ่ได้อีผีให้ยองมึง ฮะ มึงเป็นหยังคือเฮ็ดจังซี่ ย่า ขึ้นเฮือนมาบ่ได้ถามได้เว้า จอบถ้าเห่าแต่แนวเดียวซั่นบ่ เป็นหยังวะ เหตุผลหยังบ่ถามถึงเสือแต่คำหลานเว้า เออ คือสิมีแต่คำให้คันปากหลาย จอบถ้าด่าแม่นบ่ แน่นอนที่สุด เหลียวเห็นหน้าลูกสะใภ้คือสิใหญ่แต่อย่างเดียว แน่นอน หมาตัวใดมันเว้า หมาตัวใดมันว่าก็ซักโคตรพ่อโคตรแม่มัน มันบ่ได้มาหาเขาอีแก้วกิน เพราะเขาอีแก้วบ่เคยสะออนคนเด้อ สิบอกให้เด้อ อ๋อ แล้วแต่ไผสิเว้าพื้นบ่ได้ ตื่นคืองูกัด คนปากหมาสารพัด อันหาแต่แนวเว้า บ่ได้ไปขอเขา แหล่งง่ายมันมา มา สินินทากะซังหน้า บ่อายหน้าท่อเม็ดดิน เงินคำไหลมาบ่สิ้น สิไปหินให้มันอุก เรื่องอีหยังสิยอมทุกข์ ไปนั่งกินเกลือก่อน บ่อ่อนซ้อนคำคนเว้า ในกระเป๋าใจ หาย แม่ย่าขมเขียดหาย ไปตายแม่อย่าอยู่ดน ไป ลงเฮือนนี้ให้พ้น อย่ามาบ่นรำคาญหู ลูกชายมึงกับผัวกู อย่าอวยหูเข้ามายุ่ง กูสิเอาผัวน้อย มานอนอ้อยกะตำสั่ง ผัวไต้หวันบ่ได้อ้าง วางถิ่มดอกขอเงิน อีนางเอ้ย บ่ต้องมากาเว้าบอกเล่าบอกการ ไผมันดีให้บินขี่คือนกจะย่างดีนำพื้น ไผมันจบอรหันต์แล้วจะมีตายจักเทื่อ ให้มันซัวแต่อีนี่ อีแก้วอยากฮู้คือกัน ว่าระหว่างแม่กับเมีย ระหว่างเมียกับแม่ ไผสิให้ความมีแฮงได้หลายกว่ากัน คันจะเครียดหลายขมหลายกลับไปบ้าน ไปเอาข้องัดหีหมาตายอยู่บ้าน เก่งไหมคะแม่ เก่งจริงนะ ตัวแค่นี้ กูสิไปก็แล้วกันล่ะ กูสิไปก็แล้วกันล่ะ กูว่าสิมาเหยียบเฮือนสูน่ะ อีดอกอ้าว ลงเฮือนกูดีเดี๋ยวนี้ กูสิไปก็แล้วกันล่ะ กูว่าสิมาเหยียบเฮือนสูมันแปดตีนกูดอก ซุ่มบาปหนาสาโหด เออ ซุ่มเปรตบ่มีกกคอ ไอ้แม่กระดอกก็คือกัน ปานหมา สนับสนุนลูกดีนัก อ้อ บัดนี้ละ กูสิเขียนจดหมายไปบอกลูกชายกู เชิญ อ๋อ กูไปก็แล้วกัน เชิญ กูบ่ต้องมาเชิญมาเทศน์ดอก บ่ให้ส่งเงินมาให้สูก็แล้วกัน ซุ่มเศรษฐี เฮ้อ ซุ่มเศรษฐี ซุ่มหีใหญ่ แม่ แม่ เขานี่เพียงสิมาย่องว่าแต่ เจ้าเครียดบ่แม่ เอา บ่ แม่ คันว่าจังซั่น บ่ต้องสะออน ภาษาย่าซื่อๆ สิ ไปสะออน ย่าซื่อๆ ตัดขาดไปเลยลูก ฟังความแม่พูดเดียวเท่านั้น แม่นบ่ เพิ่นว่าบักพร้าวบ่หล่นไกลต้นเด้ แม่เป็นจังได๋ลูก เป็นจังซั่นก็จักว่า เป็นจัง แม่ เจ้าเป็นหยังสิย่างจังซั่นล่ะอีแม่แม่ มื้อนี้แก้วบ่สะออน แก้วสิไปจัดการซะก่อน ทิ้งเอาดื้อๆ ดังคำเขาลือ เมียตื้อตามผัว ชมแล้วเปิดหนีเตลิด ฉันกลัวเสียทองของผัว เสียผัวไปตาม จะรักชายใดครอบครัวเขาเจ้าชู้ จะรักกับคุณครูก็เจ้าชู้จริงนา รักตำรวจกลัวเขาอวดศักดา แม่คงสุราก็สั่งมาเป็นเพลง รักทหารเสือพรานนักสู้ กลัวเขาเจ้าชู้ออกตรวจสนาม รักนักๆ ก็ต้องมองติดตาม เมียสองเมียสามก็ต้องตามเป็นคิว รักกับหมอก็อนามัยจัด อาหารของวัดสูงต่ำโปรตีน รักของพันก็งวกมาจนวิน ขายของทุกชิ้นก็อยู่คนละมุม รักชาวนาก็พาไปตากแดด คนลิ้นสั้นๆ ก็อยู่กลางทุ่งนา รักเจ้าเพื่อกลัวยามเลิกเลยตา กลัวไปสูงมาไม่กลับมาหาเมีย เอากับเสียกับเมียหลายตายห่า เอากับเสียกับเมียหลายตายห่า ตกลงอยู่ละล่ะ บ่ยอมเอาผู้ใด คันข้าได้สิคือนกคือกา สิบินมานอนนี่ เอาความเจ็บไปทิ้งสอน ความเจ็บไปทิ้งสอน สะพานลาวก้าวรถนาง คันตั้งท่าสิเที่ยวหา 8 เมษาเป็นวันนัด ปองประตูเยี่ยม มีของเตรียมไปเที่ยวต้อน ตาอ่อนซ้อนพี่น้องเก่า เมืองลาวเฮานั้นบ่เศร้า คือคนเว้าดอกเล่ากัน สินค้าไทยดอกว่านั้น ยังไหลสู่เป็นหรูหลาม พื้นเมืองงามอยู่เลยโขง สิแต่งทรงดอกงามเอ เมืองปากเซปากสันนั้น เมืองเวียงจันทน์อย่าฟ้าวว่า มันสิโป้บักฮาลา มักแต่งสร้างหน่วยปาย เพราะเมืองไทยไหลสู่ใหญ่ เป็นตานายราคาของ ปานเมืองทองราคาสูง ดังกรุงบ่มีแพ้ แต่อุดรจนเลยที่ ทั้งหนองคายเจริญทั่ว ร้อยเท่าตัว ราคาดินดอกพ่อค้า นายหน้าดอกแลนเมา เมืองอุดรดอกหมู่เจ้า โรงงานใหม่สิมีหลาย เมืองหนองคายก็คือกัน สู่วันเจริญก้าว สะพานลาวสร้างเสร็จสิ้น อินโดจีนก็เที่ยวง่าย กรุงเทพสู่หนองคาย เมืองเวียงจันทน์นั้นบ่อนยัง แต่วันตั้งก็บ่นาน นี่น้อง สำบายดีผู้ข้า มีนามว่าชัยโย อาชีพเป็นคุณหมอปิ่นปัวชาวบ้าน การทำงานบ่แม่นโลเลเว้า ปริญญาใบประกาศ บ่แม่นหมอคิดพ้อสินำย่อแต่ค่าปัว คนฮู้หลายจนว่าทั่ว ปัวปิ่นอาการหนัก บางคนเป็นลงคักก็ปิ่นปัวเซาได้ 6 เดือนปลายมีคนไข้ เอายาไปว่าไข้แน่ เอา สวัสดีค่ะ ตายกินซีน อัน สิไปใส่มาจังได๋ เอาก็จังว่าผู้ซอยหมอเนาะ ผู้ซอยหมอมันนุ่งเสื้อจังซี่เดี๋ยวนี้ อ้าว ฮะ อันผู้ซอยหมอสมัยใหม่ค่ะ สมัยใดเดี๋ยวนี้ สมัยใด สมัยยุคไฮเทค ยุค IMF ค่ะ บ่ซุแนวเตรียมพร้อมเลยไป เตรียมพร้อมแล้วค่ะ เออ โอ้ อันเข็มก็เตรียมเลย เตรียมพร้อมเรียบร้อย จ้า เอา ไปนั่งถ่าอยู่หั่นคราวหนึ่งเด้อ เอา แม่นผู้ใดขึ้นมาบ้าน ขึ้นมาตี้ยามอบซอง คือจังสองพี่น้องเคยเห็นหน้าผ่านตา ขึ้นมาหยังล่ะคุณหนู เว้าสู่อาหมอฟังโลด บ่ต้องปิดบังอาหมอดอก พากันมาหยังกันเล่าหึ มาติวกังเท ผู้เป็นแม่อาการหนัก นับมื้อเป็นลงคัก สิทำงานทดแทนคุณหมอไปตลอดชีวิต ใช้แม่มานีเป็นครั้งสุดท้ายด้วยเถอะค่ะ คุณหมอ เอาล่ะ มานีมานัด บ่ต้องฮ้องไห้ไปดอกลูก สำหรับเรื่องนี้อาหมอนี่คิดว่าคือสิพอซอยได้ อีกบ่กี่มื้อข้างหน้า อาหมอคิดว่าแม่ของมานีมานัดก็คงสิย่างได้ เอาล่ะ พากันเซาฮ้องเซาไห้ซะไป พาอาหมอน่ะ ไปเบิ่งอาการของแม่ของมานีมานัดดีกว่าปะ ขอบคุณค่ะคุณหมอ เออ ลุกๆ ตัดบทตอนฮ้อนบ่อนจอง นิทานต่อบ่มีหยุด รวมเงินตาเร็วหลุด จั่งสิทันงานจ้าง เดินนำทางคันทางโค้ง บ่เดินตรงมันลาเมื่อย ก้าวแต่น้ำดอกอยู่เรื่อย คงซาดังกัน ต้องให้มันเล็งจัน ก่อนกันถึงอก บินให้มันคือนก จั่งแม่นยุงทองแท้ หันมาแวะคนในเรื่อง สำลันห่างลาเมือง จดหมายน้อยดอกเที่ยวปอน จดหมายมาแต่เดือนก่อน เมียบอกว่าซื้อบ้าน เงินย่านดอกบ่พอ ทางแม่ยายกะเล็งจอง ทำงานต่อบ่มีหยุด รวมเงินตราเร็วหลุด จั่งสิพอเงินใช้ ทางเมืองไทยกำลังเร่ง เดือน 7 เพ็งสิซื้อที่ เมียหวังห่างหวังมี ผัวกะแสนปลาบปลื้ม ยืนสู้ดอกต่องาน โอนเงินไทยคืนสู่บ้าน เวลาผ่านประมาณแสน กระเป๋าแป้นบ่เคยแคร์ แม่บักหำให้มีใส่ ผัวสิหาเงินให้ บอกเมียไปตั้งหลายเทื่อ บ่เคยเปิด บ่เคยเบื่อ คะนิงเมียทุกค่ำเช้า คำเว้าดอกสมเคิน นี่น้อง สำราญได้มาทำการทำงานอยู่เมืองไต้หวัน ได้ปี 9 เดือน เหลืออีกแค่เดือนเดียวครบกำหนดกลับบ้าน จดหมายเมียส่งมาทุกเดือนทุกเดือน สำราญส่งเงินกลับบ้านทุกเดือน คิดฮอดลูกฮอดเมียหลายๆ แต่ก็เฮ็ดจั่งใดบ่ได้ เพราะว่าความจนมันบังคับ หมา โตบ่ได้ไปเฮ็ดงานบ่เฮ้ยนี่ ไปอยู่ ไปอยู่บ่ ทำงาน ห้องน้ำคนอยู่หรอก เด้ ห้องน้ำคนรวย จดหมายตัว เอ้า ฝากมา จดหมายเฮาบ่นี่ มาหน้าโรงพยาบาลมา ฝากมา จดหมายเมียเฮาตัวนี้ ก็ดีดีเนาะ จดหมายส่งมาทุกเดือนทุกเดือนแหม นั่งลงหมู่เฮาสิอ่านสู่ฟัง อ่านดู บ้านไหน ฟังไว้ สำราญจับเอาได้จดหมายซองขึ้นมาอ่าน เพื่อนคนงานก็นั่งจ่อคอยท่านั่งฟัง ไผกะใจต่อตั้ง ฟังเบิ่งทั้งอิจฉา เมียเขียนมาแต่แนวดี เรื่องมีแต่แนวอ้าง สมเป็นนางสติแท้แม่ศรีเรือนเพื่อนเอายาอ้าง มีเมียสร้างดอกทางเว้าความเศร้าดอกบ่มี ว่าโอ้น้อง จดหมายมาการนี้ บ้านเลขที่ 36 ซาตาตกเลยเด้อคำ แม่ดำอยู่ทางบ้าน เมียมึงหันไปมีชู้ มันหุนรู้เอาชายใหม่ แม่ว่าหยังกะบ่ได้นอนให้ครึ่งเดือน อยากอายซุมหมู่เพื่อน เฮือนแม่ปันทางหลวง คนมาทวงมาถาม 4,000 ประมาณใด ลูกชายมึงก็นอนไห้ เสียใจว่าแม่สวง แก้วเอาผัว ถ้ามึงกะบ่เว้า แฮงหันเข้าดังใน แม่ว่าหยังกะบ่ได้ เมียมึงหลายดอกคือหมา ซุมเงินตาบ่มีหยัง ไปฟังนำแต่แนวเอ ฝาเฮือนเพอยู่ทางบ้าน ลูกสำราญให้เซาส่ง เว้าซื่อๆ ตรงๆ ตัดขาดเมียแต่มื้อนี้ อยู่ทางพี้อย่าห่วงมัน นี่น้อง มา อันนี้มันบ่แม่นจดหมายเมียเฮาได้หมู่นี่ มาผู้ใดตัว จดหมายแม่เฮา เขียนมาเลย เมียเฮามันเอาผัวใหม่แล้ว กูมาเหลือใจเด้ มันมาเป็นจังซี่ อะปีศาจสวมเอ้ย ไก่ตาผัวมึงอดบ่ได้ เอาเงินใส่ใส่ผู้ชายบ่ได้ เหลืออีกแค่เดียวเดียวครบกำหนดกลับบ้าน เฮาสิกลับไปเบิ่งเห็นกับหูกับตาเลยเฮ้ย มื้อนี้บ่ไปเฮ็ดงาน ไปกินเหล้าเห็นเมา เมาลุกเดียวเลยเฮ้ย ไป พอเงินหนีฝูงนารีก็จำจาก ทิ้งของฝากหัวใจด้วยรอยแผล กระเป๋าหมดอนาคตเริ่มเปลี่ยนแปลง สาวไม่แคร์เปลี่ยนคนอื่นไปชื่นชม น้องเปลี่ยนชายมากมายเหมือนเสื้อผ้า เปลี่ยนหน้าตาเหมือนของเล่นเช่นเศรษฐี รักกันมาไม่ถามหาเรื่องความดี เจอกันทีมีเงินให้ได้นั่งคุย เป็นหยังล่ะ คนตาแฟนพี่สั่งอิหยังแก่พี่ นี่หน้าบ่มอง หรือว่าน้องใจถ้อยหูเบา หรือไปฟังคำเขา ว่าชายนี่คนชั่ว ตัวของอ้ายบ่เคยกลายเป็นเกิน เจ้าอย่าคิดมัวตื่นให้คนเว้าเป่า คันแม่นน้องไปหลงเชื่อคำคน มันสิจนใจเฮาดังเมาสุรานา น้องจากไปหัวใจพี่แทบขาด มีเงินบาทไปเอาม่วงควงให้เห็น เลือดในตาของพี่แทบกระเด็น ไม่อยากเห็นภาพติดตาผ่าหัวใจ ถึงวันไหนเขาทิ้งเหมือนลิงป่า น้องกันดาจะรู้ว่ามันแค่ไหน ความเจ็บปวดรวดร้าวเป็นอย่างไร ปวดหัวใจแก้ไม่ตกอกระบม สัญญาไว้ผู้ใดลืมให้ควรขอให้มีเรื่องฮอน เป็นก้อนดังหิน น้ำบ่สิ้นให้เป็นดังคือเงา เป็นซึมซึมเงาเงา อย่าสวงเศร้าเด้อความแค้น นิทานความสิไหวโค้งลกสู่ตอนปลาย ฟังนิยายกำลังขันม่วนกันบ่มีซา ยับเข้ามาให้มันใกล้ผู้สนใจนิทานเด่น มีตัวอย่างความเห็นเมียไต้หวันกันเรื่อง สิเห็นเกียงดอกสู่ตอน ยายกับผู้บ่บอกหอนเตือนก่อนเงินหยุด ต้นเดือนถึงวันพุธส่งมาข่าวจี มาคราวนี้ไปรษณีย์บ่ได้ผ่าน หรือแม่นฟังแต่นำงาน ลูกเคยหลานบ่ข่าวจอย จดหมายน้อย บอกข่าวมา โอ้ยละเด้อ เที่ยวนี้มีไอ้ใจจดหมายน้อยบอกข่าวกัน อีคำแก้วว่านั่นก็มิดมีบ่มีถาม จดหมายตามหรือยังนอได้เล็งของเงินใส่ แก้ว มานี่ให้แม่ถามเจ้าความสองความเลยลูก เป็นจังไดผัวมึงบักสำราญอยู่เมืองไต้หวัน คือมิดมีที่ชอบตายแม่มึงแท้ บอกให้แม่ฟังคักๆ กันลูก คำแก้วทำเฉยไว้ ฮู้ในใจว่าผัวต่าง โตบ่ย่างนำทาง ฮู้ว่าผัวนายแล้วอย่าสังแก้วด่าประจาน บอกข่าวเมียอยู่บ้าน อีแม่ย่าบ่มีผิด ฟ้องแม่นตรง ะบอกข้างกระเป๋าอ้างดอกเป่าแปน จดหมายถามกะบอกฮู้ความเป็นอยู่กะเลยปิด หรือแม่นผัวนอนคิดข่าวเมียทางบ้าน สำราญเอ้ย คันแม่นชิงชังน้อง จดหมายซองบ่เห็นพอ คันเปิดนายเมียโต โสตกลงอย่าลาง ทางอีแก้วกะบ่แคร์ดอกแม่เอ้ย แม่ สำราญบ่โอนเงินเข้าบัญชีไอ้แก้วได้ 3 เดือน แต่ว่าแม่ เจ้าอย่าทำเป็นตกอกตกใจคือแฮงหลาย บ่ต้องย้าน ผัวบ่ส่งเงินมาแต่ไต้หวันบ่ต้องแคร์ เจ้าฮู้บ่ มื้อวานนี้ไอ้เมย์ไปต่อไดร์ลองกลุ่มเดียวได้ 4,000 อดสว่า อดสว่า ลูกเขยใหม่ของพวกข้าเป็นเจ้ามือไฮโล รวยแน่งานนี่ภาษาหยังเงินเมืองนอกแม่นบ่แก้ว ให้มันได้จังซี่ลูกเขยแม่ผู้ใจเด็ด ให้มันแข็งคือเพชรจังสิเห็นของแท้ แม่ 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 เฮ้ย โอ้ย ได้จักพัน ได้จักพันแม่ ไปเลยให้รวย สี่แม่สี่ ไปคนเดียวได้ 4,000 เท่าแม่ ลูกเขยกับแม่เฒ่าจังได๋จังสิสัมพันธ์กันขนาดนี้ ฮะ แม่นหยังแก้ว ก็ย้อนละมิ แก้วก็ไปในหมู่บ้านหมู่บ้านเขาซัดกันแต่ทุกคน โอ้ย หยอกแม่ลูกซื่อๆ แม่ลูกเฒ่าแล้ว เขาซาว่าอีแม่ถอนขนขี้แร่เจ้าอยู่เถียงนา เป็นบ้าติแก้ว หยอกแม่ อีแก้ว เว้าให้มันดีแม่มึงนี่ เลี้ยงลูกมาพาลูกอีก ตกลูกตกผัวมึงสิมาหวงผัวใส่แม่ติ บ่มีมูลหมามันบ่ขี้ใส่ดอก เบิ่งแม่เด้อลูก เบิ่งแม่เด้อแม่ เห็นว่าแม่เฒ่าๆ จังซี่ก็มีหีอยู่นะลูก ฟ้าสั่งบ่พาปากเขานี่จักบาดนั่น เออ แม่เป็นหยังแม่ เป็นหยัง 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 เอาเข้าไป ปวดแข้ว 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 เอาเงินให้เรา 100 หนึ่ง 100 หนึ่ง สิเอาไปหยังแม่ 100 เดียว สิเอาใส่หยัง 100 สิไปถอนแข้วลูก เอาไป 1,000 มันแล้วเลยแม่ไป เออ เล่มไหนแม่ เล่มไหน เล่มกก เล่มกก เล่มกกลูก เล่มกก เล่มกกไปเปิดสินผู้รักษา เดี๋ยวเห็นกูหน่อยครับ แม่ 1,000 ฮะ เงิน 1,000 อยู่ไสลูก อยู่ใต้ไหปลาแดกนอง โอ๊ย จังหวะ จ้างแม่ก็ว่าไปถอนแข้ว สิไปซื้อเลขหุ้นเซ้ย เจ้าจังได๋จังเฮ็ดนิสัยจังซี่แม่ แม่ เดี๋ยวเห็นผัวหน่อยแค่วัด โอ้ย เป็นบ้าเลย เจ้าจังได๋จังกล้าเอาเงินอีแก้วไปเสี่ยงไว้ใต้ไหปลาแดกให้แม่เฒ่า หึ ไหปลาแดกไปเดินยังจะได้ยินหูดีให้ทำไม มักแม่เฒ่าแม่นบ่ มักแม่เฒ่าแม่นบ่ อยากได้แม่เฒ่าหลายแม่ เว้ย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  นั่นนั่นนั่น หยอกแม่เราซื่อๆ ซีเรียสเลยแม่เรา เออ แม่เราเฒ่าบ่แฮงแล้วเนาะ แก้วบ่หยอกเจ้าก็ได้ แต่ว่า หยังอีก พ้อกันเป็นกันมื้อนี้แก้วสิไปเล่นไฮโลนำเจ้าอยู่เด้อ หยออีก โอ้ คันสิไปก็ดีคือกัน ไปแต่งเสื้อผ้าหลายๆ ชุดเด้อ บางเทื่อได้ไปนอนบ้านสันขาเล่นไป พี่เมฆ คือสิเอาไปหลายชุดแท้ โอ้ย หรือว่าบางหางบ่มีเล่นเสียเวลาเฮ็ดหยังเล่า เกิดเจ้าเล่นเสียสิบ่เอาชุดแก้วไปตอดตื่มกัน เฮ้ย บ่เสียฝีมือเองเลย เฮ้ย พี่เมฆ หรือเจ้าสิล่อแก้วออกจากบ้านแล้วคืนมาหาแม่เฒ่าแม่นบ่ โอ้ย เป็นบ้าเลย โอ้ย คันเจ้าคิดจังซั่นเจ้าระวังตัว อีแก้วสิเฮ็ดมีดคมๆ ตัดเสียเดียว ผูกใส่ลูกโป่งสวรรค์ปล่อยไปเลย เจ้าอยากเจอดีเจ้าลอง เจ้าลองเลย เจ้าลองเลย ประสาทสิกินสมอง จักเป็นทรงใดเมียก็ได้ หวงใส่ฮอดแม่เจ้าของ ไผล่ะสิเป็นบ้าไปหาเอาแม่เฒ่าเนาะ คันบ่จำเป็น นี่เอิ้นว่าผัวถ่อเมียพ่าย ผัวเล่นไฮโลเมียพายกระเป๋านำก้น เมียจั่งเป็นตาไปหน้ามาหลัง บ่คืออยู่กับอีคำแสนเมียเก่า หมอนั่นว่าเป็นท่าตอดไปแล้วก็ตอดมา อยู่นี่ไคแน่ มีท่าหลงมืดมัว ความชั่วเข้ามาถึง ปัญหาดึงมาพัวพัน นับวันสิลงดอย มีสมอยเมธาชื่น ยามกลางคืนปานหนังลัง จากพ้องยืนพ้องนั่ง ออกลีลาท่าโก้ หนังโป๊กะบ่ปาน จั่งแม่นแม่เลือกได้ สูงใหญ่ปานมวยหมาด พอปานนางงามขัด นั่งแฮงสู่แลงสาว หลงมัวเมาจนบ่ลืมเมียซ้ำ ลูกสาวอ้อยให้เมือนำ แม่ซ้ำรำคาญหลาย เดี๋ยวนี้พาของใหญ่ ไปหาเซินบ้านนี้ ไปหาเซินบ้านนั้น ไฮโลจันดอกสันเต่า ส่วนทางเมียผัดบ่ถามบ่เว้า ว่าเมียเก่าคะนิงใหม่ ต่างกับความพอใจ ผู้ใดสิมาถาม ไผมีปลามีข้าว ยากนำให้มัวเมา ซุมเจ้าก็ตามซ่าง แม่สิพาเมียย่าง เล่นไฮโลบ้านนั้น หาเล่นไพ่บ้านนี้ เป็นทางซี้ ให้ท่านฟัง นี่น้อง พี่เพิ่งรู้ว่าโฉมตรู่นั้นเป็นอะไร ท่าทางเปลี่ยนไปเหมือนคนเป็นไข้จับสั่น พี่รู้ดีว่าน้องนี้เป็นอะไรกัน ที่แท้ก็คือแหวนหมั้นเป็นของกำนัลถูกใจตัวเธอ พี่มีของฝากจากเสื้อผ้าโลโล ไม่กล้าใส่โชว์ ไม่ก็เหมือนทองของหมั้น พี่สัญญาก่อน แต่นิ่งนอนใจเบา ไม่เคยจะคิดว่าเจ้าจะรับหมั้นเขารวดเร็วทันใจ หากรู้ล่วงหน้า น้ำตาจะไม่ไหลผ่าน แต่เธอประหารข้าอย่างไม่ทันตั้งตัว นี่นะหรือ คือผู้หญิงน่ากลัว หลวมใจหลวมตัว หมดให้เขาแต่เราเป็นรอง คราวหลังกี้เงินมีพี่ปอน คราวหลังกี้เงินมีพี่ปอน ความรักหวานแอวอ่อนความฮ้อนบ่มี มาเทื่อนี้เงินพี่มีหน่อย เจ้าจั่งค่อยลืมไหลเปลี่ยนใจละอ้าย หัวใจน้องไปหมายปองชายใหม่ หัวใจน้องไปหมายปองชายใหม่ ชายคนจนก็เลยได้นั่งไห้รายได้บ่พอ จั่งแม่นพ่อหัวใจแก่นทางในเธอเป็นหญิงหลายใจ เรียไรผู้ชายมอง เธอเปลี่ยนผู้ชายสไตล์เป็นหญิงไฮเทค ทำตัวเหมือนเด็กอ้อยอิ่งวิ่งตามขนม วันหนึ่งหรอกนา บังตาคือลาวคมคม เมื่อเธอหมดค่านิยม เขาโยนทิ้งเจ้าเน่ามานอนซม ถ้าถึงวันนั้น ตัวฉันอย่ามาถามข่าว มีราชีขาว ความสาวเจ้าหมดราคา เธอจะได้เห็นให้เป็นผู้กินน้ำตา ผลกรรมที่เธอทำมา จะหวนคืนค่าขายหน้าตัวเอง หวนคืนซ้ำผลกรรมเคยก่อ หวนคืนซ้ำผลกรรมเคยก่อ ปากแม่บอกก็ยังซอยบ่ได้ จำไว้แม่คุณ ในชาตินี้เสียนที่ทันตายามจะหมดราคา สิว่าเวทอิหยังดอก สิว่าเวทอิหยังดอก โอ้ย ย่างหาเก็บเงินจนเมื่อย โอ้ย ผู้ข้าก็คือพ่อใหญ่ฝนพี่น้อง เป็นเศรษฐี หาจ่ายเงินดอกลูกเดียวข้อยอะ โอ้ย มื้อนี้บักเมย์มันก็ยืมเงินข้อยมื้อวานนี่ 3,900 รวมดอกรวมต้นแล้วเป็น 4,000 ข้ามคืนหนึ่งก็เก็บเอาดอก 100 มื้อนี้บักเมย์มันนัดข้อย จักมันอยู่เฮือนบ่บุนี่ โอ้ย บักเมย์ก็ได้ เมย์เอ้ย ว้าย สี่ปู่ สี่ย่า สี่ปู่ สี่ย่า ไปทุ่งนาเขาก็มาขุดปูมาป่น ลูกเขยบ่ส่งเงินมาแต่เมืองไต้หวัน บ่มีเงินซื้อกิน ว้าย มาสิว่าจั่งซั่นเนาะบัดนี้ ตะพ่อฝนมา ดี หวัดดี หวัดดี มาไสล่ะยาย มาทุ่งนาขุดปูมาป่น ไปขุดอีปูมาป่น จ้า โอ้ย ปานนั้นคือว่ารวยแท้ คือสิขุดปูมาป่นเด้อเนี่ย อันคือจากป่นปูเฒ่าพ่อ เฒ่าพ่อฝนไปหยังมาแต่เช้าจ้า มาหาบักเมย์ บักเมย์อยู่บ้านอยู่บ่ เจ้านี่ มาหาบักเมย์ลูกเขยใหม่ข่อย ติ นั่นละ มันอยู่เฮือนบ่ แม่ ฮะ อิหยังเกาะ ฮะ ลูกเขยใหม่ข่อยมันไข่หนีหนี้ ไข่หนีหนี้ ว้าย มาสิว่าจั่งซั้น มันนัดข่อยมื้อนี้เสียเด้อเดี๋ยวนี้ โอ้ย อย่างนี้ เออ หวัดดีเถาะพ่อ เออ หวัดดี หวัดดี มาหยังก่อครับ เออ มาหยังก่อ มา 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 เป็นหมอดูลายมือเด้นี่ ว้าย กูบ่ได้มึงดูลายมือ เอาเงินมาให้กูนี่แล้ว มึงนัดกูมื้อนี้แหม เรื่องเมื่อคืนนี่บ่พ่อ เออ โอ้ย บ่เว้าต่อไป เบิ่งสภาพแม่เฒ่าไปหาขุดปูมาป่นแล้ว สิฆ่ากะตาย สิขายกะบ่ได้เงินแล้วบักแม่นี่ โอ้ย หมดซุแนวแล้วพ่อ บ่ได้มาฆ่าคน กูมาเอาเงิน พ่อ เอาจักสองสามมื้อลูกสิไปฮอดเฮือน มับบ่ต้องได้มาถามพ่ออยากอายคนดอก สองสามมื้อจั่งใด๋ บักล้านบักหมันก็ยืมกูอีกอยู่เดี๋ยวนี้ กูบ่มีทุนนี่ คันสิเอามื้อนี้มันอีพ่อซั่น เอ้อ จะเว้าไปไอดังตาพ่อ สิเอามื้อนี้ลูกก็อยากแล้วอยากทั่วอยู่ แต่บ่มีเงินสด เอาจั่งซี้ซะไปลูกว่า เอาจั่งใด๋ เอาเฮือนแทนเนี่ยมันแล้วค่าเงิน เอาเฮือนหลังไหนผัว ผัว ผัว ผู้เดียวเห็น อีกฟังหน้าฟังหลังแล้วมันหยังเมีย ไปใส่หนี้เพิ่นเงินดำ 4,000 มันไปซี้หน้าละปานปลาละตื้อต่อหาเอ้ย เฮือนมันเป็นเฮือนหลังนี้ ฟังดีๆ ได้ไหมล่ะ หลังไหน เฮือนอีแสนขาเลย ขุมป่าหิ้วเมียเก่าเพิ่น อุ้ย อีแสน ว่าแม่นเฮือน มึงคือว่ามึงป๋ามันแล้ว อ๋อ ประเภทเมียลูกป๋าอยู่ แต่ว่าเฮือนลูกบ่ป๋า คันพ่อสิเอา พ่อเอาคนไปม้างเอาเลย ลูกสิไปเว้าให้พ่อบ่ต้องเดือดร้อนอีหยังทั้งสิ้น หึ แม่นบ่ เออ ไปม้างเดี๋ยวนี้ โอ้ คุ้มค่าดอกนะ เอา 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 กำขี้ดีกว่ากำตด เออ อีก 2 ชั่วโมงเจอกัน 2 ชั่วโมง เออ คันมึงต้มมึงตั๋วกู กูสิเอากำนันผู้ใหญ่บ้านมาจับคอมึงเข้าคุก เจอกันอยู่เฮือนอีแสน ภาษาซ้ำนี่ เรื่องเงินเล่นแม่เป็นหนุ่ยนี่เอง